A to Z మిత్రులు నమస్కారం. మన యొక్క ఛానల్‌ని ఎవరైనా కొత్తగా చూసేవాళ్ళంటే కింద రెడ్ కలర్‌లో సబ్స్క్రైబ్ బటన్ ఉంటుంది. సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న గంట సింబల్‌ని ఆన్‌లో పెట్టండి. పెట్టడం ద్వారా మేము పెట్టే వీడియోస్ నోటిఫికేషన్ అనేది రావడం జరుగుతుంది. మిస్ కాకుండా ఉంటారు. మీ యొక్క వాహనాలను గాని ఎలాంటి ఇతర పరికరాలనైనా మన యొక్క ఛానల్‌లో అమ్మాలనుకుంటే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్‌కి వాట్సాప్ మాత్రమే చేయండి. ఫోన్ కాల్ మాత్రం చేయకండి. కింద డిస్క్రిప్షన్‌లో మన యొక్క వాట్సాప్ ఛానల్ లింక్ అనేది ఉంటుంది. జాయిన్ అవ్వండి. ఈరోజు మీకోసం ఐచర్ 480 బండి అమ్మకానికి కలదు. దీని యొక్క మోడల్ చూసుకున్నట్టయితే 2017 సంవత్సరానికి చెందింది. బండి మాత్రం మంచి వర్కింగ్ కండిషన్‌లోనే ఉంది. ఎలాంటి రిపేర్స్ లేవు. పేపర్స్ కూడా ఫుల్ ఫోర్స్‌లో ఉన్నాయి. దీని యొక్క టైర్ లైఫ్ చూసుకున్నట్టయితే మనకు 40% టైర్ లైఫ్ కూడా కలిగి ఉంది. బండి మాత్రం మంచి ఎక్సలెంట్ కండిషన్‌లోనే ఉంది. దీని యొక్క ధర చూసుకున్నట్టయితే 2,30,000 అని చెప్పారు. ఇది ఫిక్స్ అమౌంట్ ఏం కాదు. కొంచెం తగ్గించే అవకాశం ఉంది ఓనర్‌తో మాట్లాడుకుంటే. మీలో ఎవరికైనా తీసుకోవాలని ఆసక్తి గనక ఉంటే కింద టైటిల్‌లో అండ్ డిస్క్రిప్షన్‌లో ఓనర్ నెంబర్ అనేది ఇవ్వడం జరుగుతుంది. కాల్ చేసి పూర్తి వివరాలు తెలుసుకొని కొనగలరు. టైమ్ పాస్ కాల్ మాత్రం అస్సలు చేయకండి. ఫ్రెండ్స్, ఈ వెహికల్ అనేది అమ్ముడుపోతే మాత్రం ఓనర్ నెంబర్ టైటిల్‌లో ఉండి డిస్క్రిప్షన్ నుండి తీసివేయడం జరుగుతుంది. అప్పుడు అమ్ముడుపోయిందని గమనించగలరు. ఇలాంటి మరెన్నో సెకండ్ హ్యాండ్ వాహనాల కోసం, యంత్ర పరికరాల కోసం మన యొక్క ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న గంట సింబల్‌ని ఆన్‌లో పెట్టండి. థాంక్ యూ ఫర్ వాచింగ్.